অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং তৎপদং দর্শিতং যেন তস্মৈ শ্রীগুরবে নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুरुन्मीलितं येन तस्मै श्रीगुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्णकरुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चनगौराङ्गी राधे वृन्दावनेश्वरि वृषभानुसुते देवि त्वां प्रणमामि हरिप्रिये। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तिशक्तितम्। जयतां सुरतौ पङ्गोर्मम मन्दमतेर्गती मत्सर्वस्वपदाम्भोजौ राधामदनमोहनौ। दीव्यद्वृन्दारण्यकल्पद्रुमाधरत्नागारसिंहासनस्थौ श्रीमद्राधाश्रीगोविन्ददेवौ प्रेष्ठालीभिस्सेव्यमानौ स्मरामि। श्रीमद्रासरसारम्भी वंशीवटतटस्थितकर्षणवेणुस्वनैर्गोपीगोपीनाथ जय हे। जय जय श्रीचैतन्य जय नित्यानन्द जय अद्वैतचन्द्र जय गौरभक्तवृन्द। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो। हरेर्नाम हरेर्नाम हरेर्नामैव केवलं कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे। এগো দেখানি, এগো দেখানি, নাটক। এই নাটক নাই কামাত। এইগা, ওই, নাটক রানি কামাতি। বয়সান্ত বৈষ্ণব গিরিগিথানি, পৌষ মাসহান হমেই এবং আরাক কতদিন পরে পৌষ সংক্রান্তি আইতই। আমারতা আজিকার দিন এহান হাব্বিয়ানে পয়লাকার বছরহান বুলিয়া মানতারা। কিন্তু শাস্ত্র মতে আজিকার দিন এহানর লগে আমারতা কোনো সম্পর্ক নেই। এহানতে ভারতবর্ষ ব্রিটিশে শাসন করিয়া পরাধীনতা থানার কারণে এবং সমগ্র বিশ্বগ বিশেষ সম্প্রদায় আহানে শাসন করানির কারণে জনসংখ্যাহান তানুর হাবিত্ত নিয়াম অসি অহানে আজিকার দিন এহান ঔ সময় ভারতবর্ষর মানুয়ে তানুর পরাধীনতা থাইয়া এহান মানেসি আরো এহানরে আমি মানিয়ার। এহানর লগে আমার কোনো সম্পর্ক নেই। ভারতবর্ষ সনাতন ধর্ম যেতা মানতারা, আমি সবসময় অসাম্প্রদায়িকতা, হাব্বিরে মান্যতা দেনাহানেই ভারতবর্ষর সংস্কৃতিহান। পৃথিবীর বুকে একমাত্র ভারতবর্ষই দেশহান, যে দেশহানাত হাব্বি ধর্মর মানু, হাব্বি ভাষাগোষ্ঠীর মানু প্রেম ভালোবাসালো থানা পারতারা। ঔহানর প্রমাণহান অইলতাই রবিবারর বন্ধ এহান মানিয়ার এহান। ভারত স্বাধীন অইল হাইহান। কিন্তু ভারতবর্ষর মানে রবিবার বন্ধ এহান মানেসি এহানও কম ডাঙর উদাহরণ। রবিবারর লগে আমার কোনো সম্পর্ক নেই। আমারতাতে হিন্দু মানুয়েতে বৃহস্পতিবার বন্ধ এহান করানি থক অইল। রবিবার এহানতে আমার ধর্মর লগে কোনো সম্পর্ক নেই। বরং সোমবার অইলে খানি বালা। মহাদেব বাবা সোমবারে হজা কর দিন, মহাদেব পূজা দিন। বৃহস্পতিবার এহানতে লক্ষ্মী মার দিন। প্রায় হাব্বিয়ে নিরামিষ খেইতারা, বিশেষ করে আমার সমাজে আমি কনাক্ত বৃহস্পতিবার এহান নিরামিষ খেয়ার। ওই বৃহস্পতিবার দিনহান কলদারে এ আমার হিন্দু হাব্বি মানে মানিয়া দিন। আসলে ভারত স্বাধীন অনার পরে বৃহস্পতিবার এহান বন্ধ দেনা থক অইল। কিন্তু ভারতবর্ষর মানু সাম্প্রদায়িক নাগই, উদার মনোভাবর মানুহান। যেহান আগেত্ত চলেছে ঔহান চলক বুলি, তালো অমাটিক তর্ক নাও। এবং সবে আনো হারৌ হারৌ অইয়া মেসেজ করতারা। কিন্তু কৃষ্ণ জন্মর দিনে কইগই মেসেজ করতারা? আজি যেতা যেতা happy new year বুলতারা নাই, এতা হাব্বি আমার ভারতীয় মানু, হিন্দু মানু। কিন্তু কৃষ্ণ জন্মর দিনে happy new year বুলানি থক অইল। কারণ যীশু খ্রিস্ট জন্ম অসে দিন ঔহানরে happy new year বুলতারা। তাহলে যীশু খ্রিস্টর বয়স এবাকা 2026। তাইলে আমার কৃষ্ণর বয়স কতি? 7026। যীশু খ্রিস্টর 5000 বছর জেঠাগো কৃষ্ণ। এবাকা শ্রীকৃষ্ণর বয়স অইলতাই 7026 বছর। তাইলে শ্রীকৃষ্ণর কত বছর আগে রামচন্দ্র? তাইলে রামচন্দ্রর জন্ম ঔহানরে কিয়া happy new year না বুলতারা? রামচন্দ্র কৃষ্ণর বহু আগে ভগবান বিষ্ণু। ভগবান বিষ্ণু দিন ঔহান happy new year বুলতে খাটাই। এহান তাই পরাধীনতার কারণে যেহান হিকিয়া গেলাগা ঔহানরে, এবং ক্যালেন্ডারহান ঔহান মানতারা হানতে। অফিসিয়াল, এবে নিয়াম তো তারা হানতে মহা সমস্যা বেলা। না করি। অতএব, এহান তুমিও হুনানি না। অতএব, পয়লা বৈশাখ এহানও আমারহান নাগই। এহান বাঙালির প্রথম বৈশাখহান। আমার বছরহান কোন দিন আরম্ভ অইতে? বিষ্ণুপ্রিয়া মণিপুরী এই বছরহান কোন দিন আরম্ভ অইতে? হয় তুমি সাধু বাবা জন্ম অসে দিন ঔহানাত্ত ধরে পারো নাই। ঔহানও স্বীকার করানি ইয়া করে। চৈতন্য দেবরে ল গৌড়ীয় মঠে বয়স সাল নিংকরতারা চৈতন্যাব্দ, খ্রিস্টাব্দ, এহান অইলতাই খ্রিস্টাব্দ, যীশু খ্রিস্টরে ল। কিন্তু গৌড়ীয় মঠে এহানও না করতারা, পয়লা বৈশাখও না করতারা। তানু মাততারাহান চৈতন্যাব্দ। চৈতন্য মহাপ্রভু জন্ম অসে দিন ঔহানাত্ত চৈতন্যাব্দ। তাহলে আমার মানে ভুবনেশ্বরাব্দ বুলে পারতারা, অসুবিধা নেই। অফিসিয়ালিতে গৌড়ীয় মঠ পয়লা বৈশাখ 1 জানুয়ারি হানতে অফিসিয়ালহান নাই, কিন্তু ধর্মীয়হান কুংহান, সমাজর সংস্কৃতিহান কুংহান। তাহলে সাধু বাবা জন্ম অসে দিন ঔহানাত্ত আমি ভুবনেশ্বরাব্দ। ঔহান আমার ইয়ে হ্যাপি নিউ ইয়ারহান পারে। এবং চৈতন্য মহাপ্রভু জন্ম অসে দিন ঔহানাত্ত চৈতন্যাব্দ। গৌড়ীয় মঠেতে খ্রিস্টাব্দ ন ইয়া করতারা। এহানতে যীশু খ্রিস্ট জন্ম অসে। ভারত পরাধীন আছিল ঔ কারণে এ পরম্পরা মানেসি আরো, এহানর লগে আমার কোনো রিলেশন নেই। তবে দ্বাপর যুগে, ত্রেতা যুগে, সত্য যুগর পয়লা বৈশাখ, পয়লা দিনহান আরম্ভ অইতই এতা সংক্রান্তির দিন। আমারতা 14 তারিখে যেহান সংক্রান্তিহান, ঔহান আমার happy new year. Me মাতুরি কথাতা শাস্ত্রর য়ারি, লেরিকর গ্রন্থর য়ারি। গ্রন্থর বাহিরে টটরানি অধিকার মোরাং নেই। অতএব পয়লা বৈশাখর দিন দুহান আমি মানিয়ার বিহু নাই, মাঘ বিহু, ভোগালী বিহু মানতারা অসমীয়ায়। কিন্তু শাস্ত্রীয় পয়লা বছরহান আরম্ভ অইতই তা সংক্রান্তির দিন। কোন লেরিকহানাত আছে? গীতাহানাত আছে। উত্তরায়ণর 6 মাস, দক্ষিণায়নর 6 মাস, দিনহানে রাতিহানে। দৌড়তা 365 দিনে, আমার 365 দিনে দৌড় দিন আহান। তাইলে পৌষ সংক্রান্তিত্ত আষাঢ় সংক্রান্তি পেয়া দৌতা দিনহান। আষাঢ় সংক্রান্তিত্ত পৌষ সংক্রান্তি পেয়া দৌতা রাতিহান। তাইলে দৌর দিনহান অইতইতা সংক্রান্তির দিনে, ঔহানরে আমারতা দিনহান আরম্ভ অইলতা, বছরহান আরম্ভ অইলতা। অতএব সংক্রান্তির দিন ঔহানাত্ত গরমহান পড়ানি অকরতইতা। জারহান এবাকা যেহান আছে হান কমানি অকরতইতা সংক্রান্তির দিনে। এহান গিয়া আষাঢ়ে গিয়া প্রচণ্ড গরমহান অইতই। যেহানাত আমার শয়ন একাদশী, প্রভু শয়নে গেলগা বুলতাঙাই। শয়ন এহান কুম্বাকা অর? আষাঢ় সংক্রান্তি। হরিত্থান কতদিন আগে গেলগা, ঔহান অইলতাই ব্রহ্ম মুহূর্তহান। ফিরাল যেদিন তুললাং ঔহান অইলতাই প্রভু হজাক অইলা। কিন্তু উঠানা না নুকুলেছে। আজি সংক্রান্তির দিনে নুকুলতই মন। হজাক অইলা আর হরি উত্থান। হরি হজাক অইল। গতিকে শাস্ত্রহানাত হাবি লেখে দেছেগো। ব্রহ্ম মুহূর্তে মানু আগ উঠানি লাগের, 4:30টাত্ত 6টার ভিতরে ঘুম ভাঙানি লাগের। ঔহানলো হিন্দুয়ে হরিত্থান মানতারাতা, ঘুম ভাঙানি, নোয়ারা পানি নানি, হবা অয়া থানার সময়হান অইলতাই 4:30টাত্ত সূর্য উদয় নাসে পেয়া। কোনো আগ যদি 4:30টাত ঘুমহান ভাঙের, হারপেইস্তর ঘরে মঙ্গল আহান আহিল। অমঙ্গল অইলে 10টাত ঘুমেত্ত উঠতেই, 8টাত ঘুমেত্ত উঠতেই, 9টা, ঔহান অমঙ্গল ডাহানিয়া। শুভ লক্ষণ তি কুমহান দেখতেই যে 4:30টাত্ত 6টার ভিতরে ঘুম ভাঙিল মানে তোরাং শুভ লক্ষণ আহান আহেরতা। বনিয়া গুণ জানাত। কারণ প্রভু হজাক অরতা 4:30টাত্ত 6টার ভিতরে হরিত্থান। এহান প্রভু হজাক অসে বুলিয়া উত্থান, হরিত্থান যেহান মানিয়ার ঔহান ব্রহ্ম মুহূর্তহান, ঔহানরে ব্রহ্ম মুহূর্তর সময়হান অইলতাই 4:30টাত্ত 6টা, সূর্যোদয়র আগে পেয়া। ঔহানলো সূর্যোদয়র পরে আমি পারার না করিয়ার একাদশী কল। অতএব আমারতা 3 বছরে মলমাস আকহান অর, ঔহানলো উৎসব এতা এদিক সেদিক অর। কোনো কোনো বছর আগুইতই, কোনো কোনো বছর রইতই, পিছেইতই। এরে আগুয়ান পিছান অর এহানর কারণহান অইলতাই পৃথিবীগ সূর্যর লগে প্রদক্ষিণ করতে প্রত্যেক বছর 10 দিন এদিক সেদিক অর। এবছর 10 দিন আহান দিন মানে বাড়তই। পরর বছর আরাক 10 দিন বাড়তই। পরর বছর আরাক 10 দিন বাড়িয়া গিয়া মলমাসহান আইতই। প্রত্যেক মলমাস 3 বছরে এক মলমাস। অর্থাৎ 3 বছরে গিয়া মলমাস এহান নুকুলের এহান হিরণ্যকশিপে হার না পেয়া ব্রহ্মারাং বর মাগেহিলতা, মরে 12 বৎসরে কোনোগই না মারকা বুলিয়া। প্রভুয়ে মাতেরতা, তোর বুদ্ধিহান যে পেইল মোর উপেইত্ত মোর কৃপাহান আরম্ভ অরগো। ঔহানলো কৃষ্ণ ভক্ত আগর কৃপাহান অইলতাই মনুষ্যই যেহান না পেইতারা ঔহান তা পার। হিরণ্যকশিপে হাব্বি বর পেইল, আকাশেও না মরতো, পাতালেও না মারতো, 12 মাসও না মরতো। কিন্তু তা হার না পাসে যে 3 বছরে মলমাস আহান আহের। মলমাস ঔহান 13 মাসহান, ঔহান 12 মাসহান না। ঔহানলো হিরণ্যকশিপুরে মারলতা 13 মাস। অতএব শাস্ত্র কথাতা কোনো কথাহান তি লেমেদে বেলা নারতি। মোরলাঙাতে কুঙহান পাশ্চাত্য এডুকেশন এহান শিক্ষায় শিক্ষিত অনার কারণে কেমিস্ট্রি পাকরের বুলে হারৌ অইতারা, ফিজিক্স পাকরের বুলে হারৌ অইতারা, বায়োলজি পাকরের বুলে হারৌ অইতারা। কিন্তু বায়োলজি পৃথিবীত পয়লা নিকালাসেগো কুংগ? পৃথিবী এহানাত হজক নিকালাসেগো নাং চরক। সেই চরক বুলতারা ডাক্তার উগই পৃথিবী এহানরে হজক দেছিল, ঔহানরে ইংরেজি ভাষায় বায়োলজি। পৃথিবী এহানরে কেমিস্ট্রি যেগো নিকালা দেছিল, ঔগর নাং কণাদ ঋষি। যেগই প্লাস মাইনাস থিওরিহান যেহান দেছে, ব্যাটারিগর plus minus, plus minus ছাড়া এনার্জি ক্রিয়েট নার। এহান নিকালাসে গিরক উগর নাং অইলতাই কণাদ ঋষি। এরে এরে পৃথিবী এহানাত ফিজিক্সহান যেগো নিকালাসিল, উতা ইলতাই রামচন্দ্রর রাম সেতুহান হংকরেছিলা বান্দর উতা। আজি যত পুল হংকরতারা, যত হংকরতারা ফিজিক্সর, কিন্তু রামচন্দ্রর বান্দর উতা হনুমানরাং এমন ফিজিক্স হারপাসিল যে পঞ্চতত্ত্ব ছাড়া পুলহান হংকরল। মনুষ্য দেহগো পঞ্চতত্ত্বলো হঙরগো, মোয়াল থেপেগো পঞ্চতত্ত্বলো। গিরিগিথানি, পঞ্চতত্ত্ব ছাড়া ডালাই দে নারতেই। ডালাই এহানাত পঞ্চতত্ত্ব হমার। রড, সিমেন্ট, বালু, পাথর যোগ দিয়া পাঁচহান তত্ত্ব ইলে ডালাইহানর, পাঁচহান তত্ত্ব ইলে মানুগো হঙ। কিন্তু রাম সেতুহানাত পঞ্চতত্ত্ব উবাকা সিমেন্ট নেই। উবাকা সিমেন্ট নেই, উবাকা রড নেই, উবাকা হুদ্দা পাথর, এক তত্ত্ব, রাম নাম। এক রাম নামলো রাম সেতুহান হংকরেইলা। তাইলে এসাদে ফিজিক্স আহান পৃথিবীর বুকে ভারতীয় মানুয়ে কৃষ্ণ ভজনর পথে আসিয়ে তাই রাম সেতু হংকরেসি ফিজিক্স এহান। পৃথিবীর বুকে ম্যাথমেটিক্স বুললে আমি কতি হারৌ অইয়ার। কিন্তু আর্যভট্টই যে ম্যাথমেটিক্সহান দিল, শূন্য থিওরিহান, ঔহানর গসারাত ম্যাথমেটিক্সহান জিংতা। মানব সভ্যতারে পইলা কুষ্টি লেখানি হিকেইলাতা ভারতীয় মানুয়ে। ভারতীয় মানুয়ে বছরকার য়ারি আগেত্ত লেখিয়া দিয়া দেসি, উতার নাঙ ইলতাই আমার পাঞ্জিকাহান। অমুক দিন ঔহান গ্রহণ ধরতই, ঔহান আগেত্ত মাতে পারেসে। এসাদে ম্যাথমেটিক্স আহান একমাত্র ভারতীয় মানুয়ে দিয়া পারেসিলা। এহান ধ্বংস ইলাহান কুংহান? পাশ্চাত্য শিক্ষায় শিক্ষিত অনার কারণে ভারতীয় মানুয়ে নিজরে পাহুরানি অকরলা, যে কারণে happy new year জানুয়ারির 1 তারিখে বিরাট আনন্দ, কিন্তু সংক্রান্তির দিনে আমার হ্যাপি নিউ ইয়ারর দিন ঔহান আমি হারৌ নাপেয়ার, আমার হ্যাপি নিউ ইয়ারহান কোন দিন আরম্ভ? আমার হ্যাপি নিউ ইয়ারহান ইলতাই মুঙেদে আহের সংক্রান্তি। সংক্রান্তির দিন এহানাত ভীষ্মদেবই, ঔ সংক্রান্তি এহানর প্রসঙ্গহান আইতাঙাই। ভীষ্মদেব পৌষ সংক্রান্তির দিনে দেহ ত্যাগ করল, ইচ্ছা মৃত্যু। কিয়া বাসিলতা? বুলে পৌষ সংক্রান্তির দিন উহান দৌ হজাক অইতাই দিনহান এবং উত্তরায়ণ আহের দিনহান। অতএব এ দিন এহানাত মি যদি যাত্রা করুরি, উতাইলে উত্তরায়ণে যেতা দৌ অইতারা উতা গীতায় মাতেরতা, উতা বৃন্দাবন ধাম প্রাপ্তি। সম্পর্কান্তি গাড়িহান উত্তরায়ণে যারগাহান শিলচরেত্ত। আগরতলা এক্সপ্রেস উহান বৃন্দাবনে নাও যারগা, উহান দক্ষিণায়নর গাড়িহান, দক্ষিণে যাইতই ইয়া। কিন্তু সম্পর্ক্রান্তিহান, গীতাঞ্জলি, যে গুয়াহাটিত্ত যারগা, আমার এপেইত্ত যারগা, এতা হাব্বি বৃন্দাবনে। উহান কোন দিনেত্ত আরম্ভ অইতই গাড়ি উহান? সংক্রান্তির দিনেত্ত যতগ দৌ অইতাই, অতগ সম্পর্ক্রান্তির প্যাসেঞ্জার, উতা নবদ্বীপ বৃন্দাবনে অটোমেটিক যিতাই। ঔহানলো ঔ দিন উহানরে আমি স্বাগত করিয়ারতা, এহান আমার happy new year. কারণ আজিকার দিন এহানাত আমারতা হ্যাপি, হারৌ অইলাং, কিয়া? বৃন্দাবনে যিতাঙাইয়া। আজিকার দিন এহানাত আমি হারৌ অইলাং, প্রভু মন্দিরগত আহিল, উহানাই হ্যাপি নিউ ইয়ারহান। প্রভুর লগে সম্পর্ক থার উহানেই হারৌপাহান, প্রভুরাংত নেয়নি দূরেই অনা উহানেই দুঃখ। গিরিগিথানি, পৃথিবীর হাবিত্ত হারৌপাগো কুংগ? যেগই প্রভুর 16 নাম 32 অক্ষর জপ করে। পৃথিবীর আর হারৌপা নেই। হারৌপা একমাত্র উগই হারৌপাগো, যেগই প্রভুর নামহান সল করে পারের, প্রভুর নামহান কীর্তন করে পারের, প্রভুর নামহানলো মজিয়া থা পারের। উগরতে কি নুঙেইপা নেই। কারণ নুঙেইপা পানার কা বুলিয়া কোটি কোটি টাকা নাইট ক্লাবে মানুয়ে খরচ করতারা। নুঙেইপা পানার কা বুলিয়া অবৈধভাবে খানা পেনা করতারাতা কোটি কোটি মানু। কিন্তু কৃষ্ণ ভক্ত আগো বিনা পয়সায় আনন্দে থার। বিনা পয়সায়। দলার অট্টালিকা, লক্ষ লক্ষ টাকা। মানু আগই জমিয়া থপারের, কিন্তু কৃষ্ণ ভক্ত আগই লক্ষ টাকা নিক্কা জমা দের, এলআইসি প্রিমিয়াম। গিরিগিথানি, বেতনর পয়সা ব্যাংকে জমা দিতে ইতা মরিয়া দিলে শ্রাদ্ধত খানি বরাইতাই, কিন্তু প্রভুর নামহান জপ করলে হান, এহান পার্মানেন্ট জমা অয়া থাই। এতা নৌবারটা, এতা রিজার্ভ। গিরিগিথানি, বাকাসি দিনে আনি প্রভুয়ে দিয়া খেয়া পিয়া চলিয়া যিতাঙাইগা। এ যুগর এলআইসি আমি হাব্বি জমা দিলাং হাইহান। কিন্তু মরানির পরে তোর ব্যাংকে কতিয়া এতা বানাই তাই নামহানর গো সানার হিসাবহান। ওয়ালো গুরুদেব ওই দীক্ষা দের দিন ওহান মাতেরতা, মোরে দক্ষিণা দে। কোনো কোনো ওই মাততারাতা গুরুদেবরে আসালান দেসুগ। গুরুদেবর নাঙে মি 1 লাখ জমা দেসুগ। উতা গুরুদেব ওই নৌমা গেছে। গুরুদেব ওই মাতেরতা, মি দেসু নাম এহান, তি সলকররতা। না সলকরর, উতালে তি মিথ্যাবাদী। মোরাংতো নামহান সলকরতো বুলে নে হগা। গাড়িহান লইয়া নিলেগা, পেট্রোলও না ভরাইলে, দিনাহানও না চালাইলে, ইঞ্জিনগো খারাপ করলে, মোর নামহান তি খারাপ করিল। তি মোরাংতো নামহান নেহতগাগো, এহান তি চর্চা করতো, হাবিতা করতো বুলিয়া নেহতগাগো। অতএব তি এহান না করলে হানতে, পরবর্তী জনমে তোর কা বুলিয়া হবা পতাগো হংকরে দেছিল। কিন্তু পথুগো তি পেয়াও, বারো তি ও নাগই পতাগো দললে হানতে 84,03,399 খুরুম জরম অনার পরে মনসিকানাত এলারি তারা তাই 84 লক্ষ যোনি ভ্রমণ করিয়া মানব জনম পাইলে ঠিক আছে, কিন্তু বৈষ্ণব জনমহান পেতে গেলেগা মানব জনম উহান আহান, বৈষ্ণব জনম উহান আরাক আহান। মানব জনমহান অইলেতে বৈষ্ণবগ নাইয়াও জরম অইতে পারে নাই, নাস্তিকগ অইয়াও জরম অইতে পারে নাই, মানুর দেহগলো জরম অইতে পারে নাই। উতাইলেতে ড্রেইনর পানি তাই চরণামৃত এক বুলতেই থাক, না নদীহানর পানি তাই গঙ্গার পানি এক বুলতেই থাক, পানিতে পানি। না বামুনগরে শূদ্রগরে একগ বুলতেই থাক। মানুগর চামড়াহান, মানুগর রূপহানতে আকহান। অতএব মানুগ অনাহান ডাঙরহান নাগই, বৈষ্ণবগ অনাহান পারলে তা। ইশালপাগই মাতের তাই 84 লক্ষ যোনি ভ্রমণ করিয়া মানব জনম পাইলাই লমই। তাইলে মানব জনম পাওয়া, তাইলে সেই মানব জনম পুনর্জনম হইয়াছে কিনা? মানব জনমহানতে পেইলে নাই। হায়, গুরুদেবরাং আশ্রয় না লহত পেয়া মানবের পুনর্জন্ম হয় না। গুরু আশ্রিত নাগই দেহ যেসাদে কলাতা, বাজারে লইয়ার কলাউতাই, প্রসাদী খেয়ার কলাতাই আকতা নাগই, উসাদে দীক্ষা লসে উগর দেহগই, আশ্রিত নাসে দেহগই, আকগ নগই। আশ্রয় লইয়া যে ভজে, কৃষ্ণ তারে নাহি ত্যজে, অন্য সব বৃথা মরে অকারণে। রেজিস্ট্রেশন নেই গই, মেট্রিক পরীক্ষা দে নারের, ভোটার আইডি গই নেই গই, ভোট দেনা নারের। উসাদে আশ্রিত দেহগ নাগই গই, গোবিন্দ পানা নারের, গোবিন্দ ভজানির অধিকারী নেই। তাইলে বৈষ্ণব আগর 84 লক্ষ যোনির পরে আরাক 3000 খুরুম জরম অইয়া, 399 খুরুম জরম অনার পরে গিয়া গুরু আশ্রয় করতে গিয়া। আরাক টাইমহান দীঘল আছে। অতএব আজিকার আমার ভজন এহানর মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ গিরিগিথানি বিষ্ণুপ্রিয়া মণিপুরী আগ অইতে গেলেগা, মানব জনম পেইলেই বিষ্ণুপ্রিয়া মণিপুরী অ নুয়ারতেই। কারণ পৃথিবীর মাঝে একমাত্র জাতিহান বিষ্ণুপ্রিয়া মণিপুরী, যেটা জরম অইতেই বৈষ্ণব উপাধি পেইতারা। বিষ্ণুপ্রিয়া মণিপুরী অইলে ও জন্মসূত্রে বৈষ্ণব। বাঙালি আগরে জন্মসূত্রে বৈষ্ণবগো বুলে নাতে। উড়িয়া জাতি আগরে জন্মসূত্রে বৈষ্ণবগো বুলে পারতেই। অসমীয়া জাতি আগরে জন্মসূত্রে বৈষ্ণবগো বুলে পারতেই। এবং মণিপুরী আগরে জন্মসূত্রে বৈষ্ণবগো বুলে পারতেই। কারণ উড়িয়া জাতি শঙ্করদেবর মাধ্যমে তানুর পরিচয়, অসমীয়া জাতি শঙ্করদেবর মাধ্যমে তানুর পরিচয়। হ্যাঁ? আর জি, গাবলিয়া, ও লাইন, ও লাইন। হানতে, ও লাইন, আরে, হানতে ওনাতে ফইয়া। অতএব, এরে বৈষ্ণবীয় লাইন এগর পাঞ্জাবী জাতি গুরু নানকর মাধ্যমে তানুর সমাজ উহান সংগঠিত অকরল সাদে আমার সমাজ এহানও, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ, আমি ভুবনেশ্বর সাধু ঠাকুর, ভাগ্যচন্দ্র মহারাজ, তানুর মাধ্যমে গৌরাঙ্গ মহাপ্রভুর পথে আশ্রিত হাব্বি। আমার সমাজে গৌরাঙ্গ মহাপ্রভু বাদ দিয়া অন্নপ্রাশনও না অর, বিয়া শাদিও না অর, শ্রাদ্ধ কর্ম কিত্তাও না। অতএব আজিকার যে নিঙল সৌগ, নাঙহান কিনা? আচ্ছা, যেতাও। আত্রেয় গোত্রে, আত্রেয় গোত্রে মৈরাং বংশে। আইলে পিছে না। আত্রেয় গোত্রে মৈরাং বংশে উজ্জেসে। আত্রেয় গোত্রে মৈরাং বংশে। হ্যাঁ? সুনিক্সা। সুনিক্সা। সুনিক্সা, সুনিক্সা। আচ্ছা, ঠিক আছে। আচ্ছা। দাদা, সুমন। আমার মণিপুরে আত্রেয় গোত্রীয় তারে মৈরাং বংশ বুলতারা। অঙ্গিরস গোত্রীয় বারো আত্রেয় গোত্র তারে। আজিকার সময় গো মৈরাং বংশে উজ্জেসেগা হিন্দু সনাতন ধর্মে যে কোনো শৌ আগ জরম অইলে ও শৌতারকা বুলিয়া দশবিধ সংস্কার করানি লাগে। দশবিধ সংস্কার, অর্থাৎ সংস্কার দশহান করানি লাগে। ভুবনেশ্বর সাধু ঠাকুরে তার শ্রী শ্রী হরিনাম মঙ্গল লেরিক উহানাত 10হান সংস্কারে তারে কাপে দিয়া চারিহান সংস্কার করানিকা মাতেছে। দশবিধ সংস্কারে তা হাবিগই করে নোয়ারতাই হানতে সাধু বাবাই সমাজ এহানর কাজে লেরিকহান লেখেছে, লেরিক দুহান লেখেছে, আহান ইলতাই গোবিন্দার্চন চূড়ামণি আর আহান শ্রী শ্রী হরিনাম মঙ্গল। শ্রী শ্রী হরিনাম মঙ্গল লেরিক উহানাত নামর মহিমাহান ব্যাখ্যা করতে গিয়া সংস্কার চারিহান করিও বলেছে। 1 নম্বরে ষষ্ঠী সংস্কার। শৌ আগ জরম অইলে ষষ্ঠী করানি লাগে। 2 নম্বরে অন্নপ্রাশন সংস্কার। শৌ আগ জরম অইলে অন্নপ্রাশন করানি লাগে। 3 নম্বরে মাতেছেতাই উপনয়ন সংস্কার। শৌ আগ জরম অইলে বামুনগরাং সেং করানি লাগে। 4 নম্বরে মাতেছেতাই বিবাহ সংস্কার। বিয়া শাদি দেনা লাগে। এ মানু আগর জীবনে চারিহান সংস্কার মানিয়া চলানি লাগে। তো আজি আমি বহেছি এহান 2 নম্বর সংস্কার উহানরকা বহেছি। প্রসঙ্গ উহানাত আহিক বুলিয়া সময় দিল। উপনয়ন সংস্কার 12 বৎসরর আগে উপনয়ন সংস্কার করানি লাগে। আমারতা হেইচিঙর আগেকার দিনে করতাই, নাইলে বিয়ার আগেকার দিনে করতাই। ঔহান গম নেই। আমারতা নিঙলাগো বিয়াহান কাদাইলে উপনয়ন বামুন করাং নিতারাগা। কিন্তু শাস্ত্রে মাতেরতা ক্ষত্রিয় আগরতা 12 বৎসরর আগে দীক্ষা লনা লাগে। বৈশ্য আগ, শূদ্র আগরতা 12 বৎসর পেয়া বাসানি নাকরে। কিন্তু ক্ষত্রিয় আগরে 12 বৎসর পেয়া দীক্ষা না দানি নাকরে, গম নেই। ঔহানলো 12 বৎসরর আগে উপনয়ন সংস্কার, মানে দীক্ষা লনা, গুরু নাম। তো আজি আমার ঔ নিয়ম ঔহানলো, আজি 2 নম্বর সংস্কার আহানরকা বহেছি, হাব্বি আর একসাথে দিলেতে হিন অইতই। তো অন্নপ্রাশন সংস্কার, এ অন্নপ্রাশন সংস্কার এহান শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে শ্লোক কতহান আছে, খাদ্যর গজে, ঔহানি হুদ্দা মি খানি ব্যাখ্যা করে দিই। অন্নাৎ ভবতি ভূতানি, পর্জন্যাৎ অন্নসম্ভবঃ, যজ্ঞাৎ ভবতি পর্জন্যং যজ্ঞকর্মসমুদ্ভবঃ। শ্রীমদ্ভগবদ্গীতাত মাতেছেতা, মানু এতা খাদ্যত্ত সৃষ্টি অসিতা। পঞ্চভূতেত্ত আমার খাদ্যহানাত্ত মানু এগো সৃষ্টি অসে। অন্নাৎ ভবতি ভূতানি। পানিত্ত খাদ্য সৃষ্টি অর, খাদ্যত্ত মানু সৃষ্টি অসি। এবং পানি সৃষ্টি অরতা যজ্ঞত্ত। এবং যজ্ঞ ভালো করানি লাগে। খাদ্যর অভাব উবাকা অইতই, দুর্ভিক্ষ উবাকা অইতই, যেবাকা মানু হরিনাম বাদ দিতাই, দেবকর্ম বাদ দিতাই, উবাকা দুর্ভিক্ষ দেহা দিতই। আজি খেতি নানার একমাত্র কারণহান কিহান, সময় মতো বরন নানার একমাত্র কারণহান কিহান, আটিয়া জিতেগা মরেছে বুলিয়া হুনিয়ার কারণহান কিহান, নুয়ারা পানিলো জর্জরিত অইয়া রূপানিকল ধন সম্পত্তি হাব্বি হসপিটালে দেনার কারণহান তাই কৃষ্ণ নামেত্ত দূরে অনা। এহান মোর কথাহান নাগই, গীতার কথা। যদি নুঙেই থানা মনিতারা ভারতবর্ষে আগে খাদ্যর অভাব নেই অসিল, ভারতবর্ষে ধন ধান্যে পরিপূর্ণ অসিলা ভারতবর্ষগো, আজি নিদান অনার একমাত্র কারণ তাই ভারতীয় মানুয়ে যজ্ঞ করানি বন্ধ অইলা। দৌর পথে গলেত্ত মানু বিচ্যুত অনার কারণে কতগই মঙ্গল আরতি করতারা উতা, কতগই লেরিক হুনতারা, নাম সাপিত্তারা উতারেতে প্রভে দের উতা বাটিয়া গিয়ার আর অভাবে পড়িয়ারতা। যেসাদে কারেন্ট না বরিতারা গাঙ আহানাত যদি কারেন্টহান আহের, উতালে যেগি কারেন্ট বরাসি বিরাং বিলহান যুগত ইয়া জিতইগা। প্রভে তার নাম মান্না শঙ্করের উপরে প্রভে খাদ্য না দের। কারণ বাপকগয়ও ত্যাজ্য পুত্রগরে খেয়াল না করে। অতএব শাস্ত্রে মাতেরহান, ধন ধান্যে পরিপূর্ণ অনার একমাত্র পথগ ইলতাই প্রভুর নাম কীর্তন করানি, সময় মতো বরন দিতই, সময় মতো হাবিতা করতই। অতএব অন্নাৎ ভবতি ভূতানি পর্জন্যাৎ অন্নসম্ভবঃ যজ্ঞাৎ ভবতি পর্জন্যং যজ্ঞকর্মসমুদ্ভবঃ। যত পারিল আমি ধর্মর পথে থাই, উহানর গজে সমাজ সেবা নেই। কারণ তি কৃষ্ণ নাম স্মরণ করলে প্রভে সময় মতো বরন দিতই তোর সালে বুলিয়া। যেসাদে ভগবান শ্রীকৃষ্ণরে দেখা করাত গেছিলগা, সুদামার কারণে গাঙ উহান নুঙেই অছিলা। উসাদে কৃষ্ণ ভক্ত আগর কারণে পৃথিবীহান উজ্জ্বল অর। রাক্ষসর কুল এহান প্রহ্লাদর কারণে নুঙেই আছিলা। পঞ্চপাণ্ডবর কারণে কুরুক্ষেত্রর যত বংশতা হাব্বি উদ্ধার অইলা, নুঙেই আছিলা। দুর্যোধন গাছির দুরাচারর কারণে ভারতবর্ষে দুর্ভিক্ষ দেখা দেছিল, অঘটন ঘটনা দেখা দেছিল। উহানলো প্রভে বারে বারে মাতেরহান, যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত। ধর্মর গ্লানি অইলে দেশ উহান কোনোদিন শান্তিতে না থাইতই, মানু কোনোদিন শান্তিতে না থাইতাই। উহানলো আমি শৌ আগ জরম অইলে, উগরে যেসাদে আমি লেরিক তাম করুইয়া ডাঙর মানু আগ করানির চেষ্টা করিয়ার, উহানর লগে লগে ভক্ত আগ করানির চেষ্টা করানি। যদি শৌ এগ ভক্তগ নার, উতাইলে এরে শৌ এগই কিরা দরিয়া তি উদ্ধার অনা নোয়ারতেই। কারণ আমার হিন্দু আগ অইতে গেলেগা উপযুক্ত কিরা দরেকুরা আগ লাগের। উপযুক্ত পুতক আগ লাগে, যেগই পিণ্ড দিলে ইমা বাবা উদ্ধার অইতাই, পিতৃলোক উদ্ধার অইতাই। সগর বংশহান উদ্ধার অইলাতা উপযুক্ত পুতক আগই। আজি ভগীরথে পৃথিবীতে আনিয়া আনেসিল আরো। অতএব সংস্কার এতা মানানি লাগে। সংস্কার মানে কিতা? অন্নপ্রাশন সংস্কার। আমি যেতা খেয়ার জিনিস এতা, এতার বাহিরে কোনো জিনিস ঘরর ভিতরে বরানি না করে। ঔহান অন্নপ্রাশনর আসল উদ্দেশ্যহান। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে যেহান মাতেছে ঔহান মাতলে অনেক মানুয়ে ডর পেইতাই, কুংহান, যৎকরোষি যদ্দদাসি যদশ্নাসি তৎকুরু মদর্পণম্। হত্তম কৃষ্ণ ভক্ত বুললেতে প্রভুয়ে যেতা খার উতার বাহিরে খানার অধিকার তোরাং নেই। যৎকরোষি যদ্দদাসি যদশ্নাসি তৎকুরু মদর্পণম্। অর্থাৎ প্রভুরে যেতা কাজ করে নোয়ারের উতা তি খানার অধিকার নেই। যদি হত্তম কৃষ্ণ ভক্ত অইলেতে গীতাত পরিষ্কার লেখা আছে। যৎকরোষি, যেহান করতেই উহান কৃষ্ণ কাম। যদশ্নাসি মানে খানা, খেইতেই তা কৃষ্ণ প্রসাদ। অতএব আমার তাতে সেনামাইহান থাইলান্তে, খানি ঝামেলাহান থাইলান্তে, উহান হাবিহান জ্ঞান হারিয়ারগা। কিন্তু জ্ঞান হওয়ার উচিত। কৃষ্ণ প্রসাদ ছাড়া ভোজন করানি না করে। কিন্তু সমাজে স্বীকৃতি দেছে তার বাহিরে যানা মানে অধঃপতন অনা। ঔহানলো অন্নপ্রাশনে আমি আশীর্বাদ দেনাত আহেসিতা, অন্নপ্রাশনে আমি সংকল্প করানি থক, অন্নপ্রাশনে আমি প্রতিজ্ঞা করানি থক। ভোজনে ভজন। ভোজনহান যদি ঠিক না থার, ভজনহান ঠিক নাইতই। গিরিগিথানি, শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে প্রভুয়ে অধ্যায়হান এই ব্যাখ্যা করিয়া গেছেগা কুংহান, তামসিক খানি খেইলে তামসিক মনহান অইতই, রাজসিক খানি খেইলে রাজসিক মনহান অইতই, সাত্ত্বিক খানি খেইলে সাত্ত্বিক মনহান অইতই। ঔহানলো কোনোদিন লুচি ভাত খানা না করের, বাসি জিনিস খানা না করের। ঔহান অইলে কিতা অর, আটেল পান ওয়ালাই লাগাল পাইতই। উরে অতিরিক্ত গুঞ্জানি, অতিরিক্ত আটল পানি ঔহান অইলতাই বাসি জিনিস খেইতারা উতারহান। শুদ্ধ জিনিস শুদ্ধভাবে না খেইলে তোর গাড়ি এগো সবসময় তামসিকেদে যিতইগা। তামসিক মানে অতিরিক্ত গুঞ্জানি, নাক কেঙনি, আটেল পানি। অতিরিক্ত মরকসির জাল খানা না করের, অতিরিক্ত কুপাঙহানর মাঝে নুন থইয়া খানা না করের, হাই প্রেসারে খারাপ। গীতাহানাত এতা হুকাং হুকাং য়ারি লেখে দিয়া গেছেগাতা। কিতারকা? অতিরিক্ত নিয়মর ভিতরে নাহিলে হানতে হজম করে নারলে নাই। জুয়ানে মাকলৌতা হাব্বি খেইলে হানতে হজম করে নারলে হানতে গ্যাস্ট্রিক অইলে নাই। গ্যাস্ট্রিক ঔহানাত্ত প্রেসারহান আহিল, প্রেসারহানাত্ত সুগারহানে লাগাল পেইল। তাইলে সুগারহানে, গ্যাস্ট্রিকহানে, প্রেসারহানে কুপিত্ত আহিলতা? জিব্বাহানাত্ত আহিলতা। জিব্বাহান ঠিক থাইলইতে সুগারহান না অইলইস। জিব্বাহান থাইলইতে আমারাতে হারপেইতে দিলইলাং হানতে। আমারাংও খানি মানি ধরেছে, সুখ না ধরেছে আর না। কোনাকে না হিকলাং হার না পেইলাং হান। ঔহানলো কিতা বলেছে? বছরে 24হান একাদশী মানো। অর্থাৎ মাসে মাসে দুহান একাদশী। একাদশীর দিন ঔহান সংযত ইয়া খানা পিনা করলে প্রভুরাং নিসিং অইলে হানতে বাতর বকহানও নাহিল নাই। আমার তাতে অন্য দিন ঔহান বাতর বক আহের হাইয়ান ইয়ান, একাদশীর দিনে মরিয়াও বাতর বক নাহের। অভ্যাসে পরিণত অইল হানতে। ঔহানে কিহান অইল? তোর গাড়িগর মাঝে কেং অইলে হানতে, প্রভুর নাঙহানলো করলে হানতে সত্য করলে নাই। হাই, ঔহানলো প্রভুরেলো সত্য করলে একাদশীর মাধ্যমে ডায়াবেটিসহান আছে না নেই ঔহানও হারপেইতেই, প্রেসারহান খানি কমিল না না কমিল ঔহানও হারপেইতেই, গ্যাস্ট্রিকহানর আকসাটে তিনহান হজক পেইলেতা কুংহান? একাদশীর মাধ্যমে। একরং হরিনাম জপ এহান যদি সেন্দাত যদি করিয়ার আন্দু য়ারি দিয়ার সময় এহান, উতাইলে ব্লাড সার্কুলেশন এহান ঠিক থারতা, মনহান ঠিক থাইলে। গিরিগিথানি, যেগরতা মনহান ঠিক নেই, উগ্র মনহান, ঔগরতা স্ট্রোক অনার চান্স আছে। এবাকা স্ট্রোকর হজক, বাজারর হজকে না চলতই। নামর বেগ ধরো, হরিনাম জপ করো, স্ট্রোক নাই বাইতা। ব্লাড সার্কুলেশনহান ঠিক থাইবতা। প্রভুর নামে সলকতে সলকতে নুঙিপা ঘুমহান আহের, ঔহান যদি তোরাং আহে পড়েরগা, গিরিগিথানি, ঘুম নেয়ার ট্যাবলেট খাকুরাও তার হজকগ ইলতাই হরিনামর বেগগ। ও মাটি রূপা বাই মাংকরানি কি দরকার? মাগানা হরিনামর বেগ আগো থাইলে, কইহান নুয়ারা আলোটা একাদশী কিতা হাবি থাইলে। গিরিগিথানি বলো, যে জন কৃষ্ণ ভজে সে বড় চতুর। কৃষ্ণ ভক্ত আগরতা কোটি কোটি রূপাও না লাগের, এলআইসিও না লাগের, কিত্তাও না লাগের। প্রভুর নামহান থ, যুগত। কারণ কৃষ্ণ ভক্ত অইলে হানতে বাজার খরচহানও কমিল নাই, খানা পিনাও নিরামিষ অইল হানতে। কৃষ্ণ ভক্ত অইলে হানতে অন্যান্য জিনিসতাও হাব্বি নেই অইল নাই। খানা পিনার দিকে এরে তার কোনো খরচ নেই। নামহানলো থাইলে হানতে, নামর খাদ্যহানলো থাইলে হানতে, নুয়ারা পানির হজকও কমিল। বারো কৃষ্ণ ভক্ত অইলে হানতে, হারৌ হারৌ অইয়া থাইলে হানতে, তোর আয়ু বৃদ্ধি অইতই, হাবিতা বৃদ্ধি অইতই। তোমালো ভগবান শ্রীকৃষ্ণই মাতেছেতা, যৎ করোষি, যৎ দদাসি, তৎ কুরু মদর্পণম্। হাব্বি ঔহান মরাং অর্পণ কর। মরাং যদি হাব্বি অর্পণ করর, উবাই সাং অইলে। গিরিগিথানি, বৈষ্ণব সেবা 1 লাখ টাকা নাই, নেই মানু আগই বৈষ্ণব সেবা করলে ভগবানে গ্রহণ না করে। লাখ টাকা তেতা থর মানু আগো, দিনে 1 লাখ টাকা না কামার গিরক আগই বৈষ্ণব সেবা করলে ভগবানে গ্রহণ না করে। এবাকা বসি মানু এতা হাব্বিয়ানে বারোটা বাজলা। দিনে 1 লাখ টাকা কামা করাতে কুঙ্গো? চৈতন্য মহাপ্রভু অদ্বৈত ঠাকুরর ঘরে গিয়া বৈষ্ণব সেবার ভোজন করেছেগা। চৈতন্য ভাগবতহানাত উল্লেখ আছে, মহাপ্রভুরে বৈষ্ণব সেবার বার্তন করলতা অদ্বৈত ঠাকুরে। মহাপ্রভুয়ে মাতেরতা 1 লাখ টাকা কামাই নেই মানু আগর রন্ধন মি না হেইতৌ। গিরিগিথানি, মহাপ্রভুর ভোজন দেনা বুলিলেহান, যেগই দিনে 1 লাখ টাকা না কামার, ঔ মানুগই রাধিয়া নাথলে না হেইতৌ বুলা হানতে, নবদ্বীপে দিনে 1 লাখ টাকা কামা করা মানু বিচারান নুকুল্লা হানতে মহাপ্রভু আহের। অদ্বৈত ঠাকুরর ঘরে দিনে 1 লাখ টাকা কামা করা আসি, ঔ রাধান খানা মনিয়া আসুতা। অদ্বৈত ঠাকুরেতে, হা, দিনে 1 লাখ টাকা কামার মানুগতে কুঙ্গ হুনতে, অদ্বৈত ঠাকুরর গৃহিণী সীতা, লক্ষ্মীপতি, সে লক্ষ্মীপতিগো নিক্কা 1 লাখ কামেইরি। 1 লাখ কামেইরি মানে অর্থ আছে কুংহান? যে মানুগই 64 মালা জপ করের উগো 1 লাখ কামেইতারাগো। 16 নাম 32 অক্ষর আমি যেহান জপিয়ার, এহান 64 কুরুম রাউন্ড দিলে ঔহানরে মাততারাতা 1 লক্ষ হরিনাম। এরে 64 এহান তিন খুরুম, 64রে তিন দিয়া পূরণ করিয়া 3 লক্ষ হরিনাম জপেহিলতা হরিদাস ঠাকুরে। তাইলে 1 লক্ষ হরিনাম জপ না করলে উগর রাধাহান মি না হাউরি। অর্থাৎ যেগো হরিনাম জপ না করের উগর প্রসাদী মহাপ্রভু গ্রহণ না করে। যেগো হাদাগই রাধিয়া মহাপ্রভু গ্রহণ না করে। তাইলে 1 লক্ষ হরিনাম অদ্বৈত ঠাকুরর গৃহিণীগই জপ করলো বুলিয়া মহাপ্রভু ওদিন প্রসাদী গ্রহণ করল। অতএব ভোজন জিনিস এহান গিরিগিথানি অনেকগই মাততারা নাই। বামুনে রাধিয়া বৈষ্ণবে না হিতারা। বামুনে রাধিয়া না হিতারা বুলিয়া অনেকগই বদনাম করতারা। অনেকগই মাততারা যে ওই রাধিয়া না হিতারা বড় বৈষ্ণবগো মালসে। যে বামুনগই অষ্টাদশাক্ষর নাম নালসে, যে বামুনগই উপনয়ন দীক্ষা নারসে, যে মানুগই মালা জপ না করের, উগো রন্ধনতে বৈষ্ণব অইতে কিয়া খেইতইতা? উসাদে কোনো বিধান শাস্ত্রে থাক। ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্রল বিচারহান নাগই। ব্রাহ্মণগই বামুনর মন্ত্র লইয়া, ব্রাহ্মণর পথে আশ্রিত অইয়া, ভজনর পথ গতাইয়া, শুদ্ধ আচার করিয়া, শুদ্ধ নামহান লইয়া, কৃষ্ণ নাম লইয়া, পবিত্র মনে আসে উগর প্রসাদীতে কিয়া বৈষ্ণবে না লইতাইতা? কিবা বিপ্র, কিবা শূদ্র নাসি কেনে লয়, যেই কৃষ্ণ তত্ত্ববেত্তা সেই গুরু হয়। মহাপ্রভুর জগত এহানাত খাদ্যহান চুমদেই বামুন আগই রাধিয়া দিলে বৈষ্ণবে খেইতাই থাক। না খাদ্যহান চুমদেই বৈষ্ণব আগই রাধিয়া দিলে বৈষ্ণবে খেইতাই থাক। যে মানুগ সদাচারীগ, সদাচারী অইয়া একাদশী ব্রত পালন করের, বৈষ্ণবর পথে আসে মানু আগই, তার শুদ্ধ ভজন উহা নষ্ট করানিকা বুলিয়া যেগো আগই রাধিয়া দিলে খেইতই থাক। অতএব অন্ন যে জিনিসহান, ভোজন যে জিনিসহান, এ ভোজন এহান মহাপ্রভু নিজেই অদ্বৈত ঠাকুরর ঘরে ভোজন করল। কিয়া ভোজন করল তা? অদ্বৈত ঠাকুরর ঘরে একাদশী করতারাগ। অদ্বৈত ঠাকুর বামুনগ, সদাচারীগ, একাদশী ব্রত পালন করেরগ, তানু মালা জপ করতারাতা। এবং মহাপ্রভু চৈতন্যদেব যেবাকা অদ্বৈত ঠাকুরর ঘরে ভোজনর কা বুলিয়া, জিগ লাগানির কা বুলিয়া, গিরিগিথানি, এপে গ্রন্থর য়ারি আলোচনা করিয়ার, গ্রন্থর বাহিরে কোনো য়ারি নেই। খবর লমেল গো। অদ্বৈত ঠাকুরর ঘরে বৈষ্ণব গিরিগিথানি, অদ্বৈত ঠাকুরর ঘরে যেবাকা বৈষ্ণব সেবা রন্ধন করানিকা বুলিয়া বামুন আদি হাব্বি ডাহেসিলা। মহাপ্রভু লীলাহান কিহান? সেইটা আজিকার বান্দারা এনর জিগ লাগা পারতারা নেই কোনো বই। গিরিগিথানি, গাঙ উহানর যত পেট্রোল ডালতারা, হাওয়া ডালিয়া জিগ লাগানো আল্লাহ। যত পুলসিরা বৈষ্ণব উতা আসিলা, উতা বামুন বৈষ্ণব যেতা আসিলা, কোনোগই জিগ লাগানো আল্লাহ। মহাপ্রভু লীলাহান করিং বুলিয়া করেরহান। আত্ম অহংকার কোনোদিনও কৃষ্ণ সেবার যোগ্য নাগই। জাতপাতলো কোনোদিনও কৃষ্ণ সেবার যোগ্য না নোয়ারতারা। উহানর প্রমাণহান মহাপ্রভু দেখাইল। আজিকার প্রসাদী জি এগো যদি কোনোগই লাগা নোয়ারারাই, মি মানু আগো ডাহি উগই লাগেইতই। ডাকলগ কুঙ্গ? যবন হরিদাস, যেগই 3 লক্ষ হরিনাম জপ করের উগই। হরিনাম মানসল করিয়া, হুদ্দাই মে কৃষ্ণ নাম মানসল করতে জিগ লাগিল। ঔদিন উহান সমস্ত মানু তারে প্রমাণ করল হান, 3 লক্ষ হরিনাম জপ করের উগ হাবির গজরগ। ওয়ালো হরিদাসে হাবির গজরগ। বৈষ্ণব গিরিগিথানি, বৈষ্ণব ধর্মীয় পথেগত আজি আমার ভোজনাদির যে আয়োজনহান করেছি, এ নিঙল বেয়াপাগ, নিঙল সবাগ আহেছে। এগর গোসানাত আজিকার অন্নপ্রাশনহান আনতে অন্ন ভোজনর গোসানাত আমি খানিয়াহান টটরলাং। এবাকা সমগ্র সমাজে প্রশ্নহান উঠে এটা। প্রশ্নহান উঠে এটা যে বেয়াপাই গীতা পাঠ করানি য়াকরেতা না না করেতা, ভাগবত পাঠ করানি য়াকরে, এহান বিরাট ডাঙর প্রশ্নহান। যেহেতু নিঙল সৌগর অন্নপ্রাশনহান, নিঙল বেয়াপা আসি হান্তে, এহান মরাং খানিক এহান আলোচনা, শাস্ত্রসম্মতভাবে আলোচনাহান করানি থক, এটা লুকিয়া টটরি জিনিস না। ত্রিপুরাদে চন্দ্রশেখর বুলিয়া উকিল আগ মরিল, উপেই নিঙল বেয়াপাই গীতা পাঠ করলা। টিভিগর মাঝে আমি দেহিয়ার ইতাম্বরা। ওরে ব্রজ পরিকরি, কৃপালুজি মহারাজার ব্রজ পরিকরি গীতা পাঠ করেরি আস্তা বিশ্ব English honours gold medalist ইংলিশর মানু। ব্রজ পরিকরি ও সাধারণ নাগই। কৃপালুজি মহারাজার টিভি চ্যানেল ঋতাম্বরা সমস্ত ভারতবর্ষের মাঝে বিখ্যাত পণ্ডিত নিঙলগো। নিঙল বেয়াপাগর অন্নপ্রাশনহানতে নিঙল বেয়াপা সিয়ার আমি প্রসঙ্গ এহান তুলরিয়া। শাস্ত্রর বাইরে কোনো শব্দ যদি মি টটরাউরি, মোর দেখি অপরাধী নেই। মি কোনোদিন শাস্ত্র না পাকরিয়া হার না পেয়া কথা না টটরাও। এবং শাস্ত্রে যদি মোরে বুঝিয়া হান তোরে হান ভুল বুললে মি হান স্বীকার করব। নিঙলে গীতা পাঠ করানি না করে। পয়লাকার মোর প্রশ্নহান, গীতাহান অকরাগ নিঙলগলো? মুনিগলো গীতাহান আরম্ভ না অসে। ভাগবতহান পয়লা অকরাগ নিঙলগলো? নিঙলগ মুঙহানাত নাতলে গীতা পাঠ করানি না করে, ভাগবত পাঠ করেও না করে, রাসলীলাও না করে, ইশালপান না করে, ডাকুলাও না করে। এনার সমগ্র সমাজর মাঝে মুক্তভাবে আলোচনাহান। গীতাহানর পয়লাকার বক্তাগ ধৃতরাষ্ট্র মহারাজ। ধর্মক্ষেত্রে কুরুক্ষেত্রে সমবেতা যদুৎসব। কানা মানুগলো আর আগো বারাসিগ। গিরিগিথানি, কানা মানুগরে অশুদ্ধ মানু আগরেলো মাটি শুভ কাম আহান করানি থক অইলতা। অতএব গীতাহানর পয়লা ধৃতরাষ্ট্রই মাতেসে বুলতারা ওহান ভুলহান। পয়লা গীতাহান, আমি গীতাহান বুলিয়ারতা না, শ্রীমদ্ভগবদ্গীতা বুলিয়ারতা। গীতা বুলানি ওহান গম নেই, ওহান শুদ্ধ আলোচনাহান নাগই। গীতাহান পয়লা মাততে গেলেগা শ্রীমদ্ভগবদ্গীতা। তাইলে শ্রী শব্দের অর্থ কি? শ্রী ও মুনিগ না যে লাগ। পাণিনি ব্যাকরণে উল্লেখ আহেতা, স্ত্রী এক তাপ ইপ। দীর্ঘ ইকার থাইলে ও নিঙলগ, আকারান্ত থাইলে ও মুনিগ, মানে নিঙলগ। নিঙলর নাঙ এতা পৃথিবী এনাত বিচারি আছে, এই দীর্ঘ ইকার থাইতই, নাইলে আকারহান থাইতই। হুদা সবিতাও গো মুনির নাঙহান। বাকিতা হাব্বি আলাদা। সবিতা শব্দের অর্থ সূর্য। সবিতা ও নিঙলর নাঙহান অইল, ও মুনিগ। বাকি নিঙল এতা, হিন্দু নিঙল এতা, দীর্ঘ ইকার নাইলে আকার। স্ত্রী এক তাপ ইপ। পাণিনি ব্যাকরণে লেখা আছে। তাইলে শ্রী এগো হ্রস্ব ইকার না দীর্ঘ ইকার? দীর্ঘ ইকার, দীর্ঘ ইকার অইলে শ্রী এগো নিঙলগ না মুনিগ? নিঙলগ, তাইলে গীতাহানাত পয়লা নিঙলগ আহেতা না মুনিগ আহেতা? তাইলে শ্রী শব্দ এগো কারে মাতেসেহান? শ্রীমতী রাধারে শ্রী বুলতারাতা। কৃষ্ণ রাধার, শ্রীকৃষ্ণ বুলতারাতা রাধারে গোসালাত থইয়া কৃষ্ণ। শ্রী শব্দের অর্থ রাধা। তাইলে শ্রীমদ্ভগবদ্গীতা অর্থ শ্রীমতী রাধারাংত কৃষ্ণই হিকেসে লেরিক উহান, হিকিয়া মাতেসে লেরিক উহানর নাঙ শ্রীমদ্ভগবদ্গীতা। মি সংস্কৃতর মানুগ, ব্যাকরণ পারুরিগ। মৎ শব্দের অর্থ পঞ্চমী বিভক্তি। শ্রীমৎ মানে শ্রীমতী রাধারাংত ভগবানরাং গেসেগাতা, কৃষ্ণরাং গীতাহান গেসেগাতা। তাইলে গীতাহান বেয়াপাগরহান না মুনিরহান? এই যে সামাজিক প্রতারণাহান যেহান, সামাজিক স্বীকৃতি নাদানির মানসিকতাহান যেহান, এহান নির্মূল করানির কা বুলিয়া দেহি পাদপল্লবমুদারম এহান পৃথিবীর মাঝে শ্রেষ্ঠ বাক্যহান। পৃথিবীর মাঝে মহাপ্রভুয়ে পাঁচগো বৈষ্ণবরে বৈষ্ণব ধর্ম লেরিক লেখানির কা অনুমতি দেছিল। আজিকার মহাপ্রভু ধর্ম এহান পাঁচগো বৈষ্ণবর ইকরালো নুকুলেছে ধর্মহান। এতে যেগো আদাগর ইকরা স্থান না পাসে। গিরিগিথানি, মহাপ্রভুর লেখক পাঁচগো। বিল্বমঙ্গলের কৃষ্ণ কর্ণামৃত, রায় রামানন্দ, তারপরে আমার স্বরূপ দামোদর গাছি, এসাদে পাঁচগো, চণ্ডীদাস, বিদ্যাপতি, তার ইকরাও তাই মহাপ্রভু স্বীকার করেছেতা, যেগো আদারতা না করেছে। এরে লেরিক এতার মাঝে হাবিত্ত শ্রেষ্ঠ লাইনহান অইলতাই দেহি পাদপল্লবমুদারম। রাধারানীর চরণহানাত ভাগবতহানৌ বেলা নুয়ারেসে, 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত উপনিষদে রাধার চরণহানাত কৃষ্ণরে বেলা নুয়ারেসে, যেহান শুকদেব গোস্বামী নুয়ারেসে। শুকদেব গোস্বামীর ভাগবত ঔহানে নুয়ারেসে ঔহান পারেসে গিরক ইলতাই জয়দেব কবি। আর জয়দেব কবিয়ে যেহান ইকরেসে লাইন এহান, তা নিজে ইকরেসে আর নাগই, স্বয়ং ভগবান জয়দেব কবি রূপে আইয়া রাধার চরণে কৃষ্ণরে বেলাসেগাহান। তাইলে শ্রীমতী রাধা, শ্রীমদ্ভগবদ্গীতা, তাইলে বেয়াপাই কিয়া গীতা পাঠ করে নারতাইতা? বিশ্বর বুকে আমার ডাঙর প্রশ্নহান। গীতার বীজমন্ত্রগ বেয়াপালো হংকরেসিগ না মুনিলো হংকরেসিগ? আস্তা গীতাহানর 700হান শ্লোকর ভিতরে বীজমন্ত্র এগ আছে। ঔ বীজমন্ত্রগ নারী শক্তি 18গ নারীলো তাবিজগ হংকরেসিগ। এরে তাবিজ এগ যদি কোনো এগই মুখস্থ করের, ঔ মানুগ পথে ঘাটে অ্যাক্সিডেন্ট অইয়া না মরের। নারী শক্তির তাবিজ আগ ঔদিনকার দিনে দেছিলা। গঙ্গা গীতা চ সাবিত্রী সীতা সত্যা পতিব্রতা, ব্রহ্মবল্লীর ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী, অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী, বেদত্রয়ী পরানন্দা তত্ত্বার্থজ্ঞানমঞ্জুরী। 18গ নিঙলপীর নাং যদি কোনো আগই সলকরতারা, উতালে নারী শক্তি যেসাদে দুর্গা ইমার রূপ ফাল্ল, যা দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা বুলিয়া দুর্গা ইমাই যেসাদে রক্ষা করের সাদে, এরে তাবিজ এগই মানুরে রক্ষা করেরতা। আজি ভারতীয় মানুয়ে মেইপারাং তাবিজ আনা যিতারাগা। মেইপাগই 50,000 দে বুললে দিতারা। আমি গীতা পাঠ করিয়ার এপেই দিয়ার তাবিজ এগ বিশ্বাস না করতারা। এরে মি দিলু তাবিজ এগ গীতাহানর শ্লোক এহানি বিসারলেগা মাহাত্ম্যহানাত পেইতারা। এ তাবিজ এগ ঘরে লেখিয়া তাবিজগ করে পিদ। এরে আমার এতা লুকিয়ানাত লইয়া করে ফঙইয়া মাতিয়ারতা। মহাপ্রভু চৈতন্যদেবর তাবিজ আগ আছে। শিক্ষাষ্টকম লেরিক ঔহানাত। তাবিজগ কুংগ? নাম্নামকারি বহুধা সর্বশক্তিস্তত্রার্পিতা নিয়মিতস্মরণে ন কাল। এতাদৃশী তব কৃপা ভগবন্ মমাপি দুর্দৈবমীদৃশমিহ জনিনানুরাগ। যদি হরিনামর তাবিজ এগ যদি থর, উতাইলে হনুমানে লঙ্কাহান জিলাগা হেতা তা নাগই, রাম নামহানলো জিলাগা হেতা। গন্ধমাদন টেঙার আগ তুলেহিলতা রাম নামহানলো। প্রহ্লাদরে জিগই না পুল্লতা কৃষ্ণ নামহানলো। এতা হাবি লেরিকুলারাংত হুনিয়া হদিয়া, তি বারো ঘরে গিয়া হদিয়া, হুকানা কিত্তা না করিয়া। মিতে প্যারালাইসিস অইলু, মিতে অমুক অইলু, হমুক অইলু, ডাক্তাররাং যাগা। এলোপ্যাথিক ডাক্তারে বিপদে পড়লে উদ্ধার করতারা। বারো আমি লেরিকুলা ডাক্তারে তাই বিপদে পড়ানির আগে চিন্তা করিয়ার। এলোপ্যাথিকে বারো আয়ুর্বেদিকে তফাৎহান ঔহান। আয়ুর্বেদিকে বলতাই তোরে নুয়ারানা বেলানির আগে প্রোটেকশন দিতইগ। আর এলোপ্যাথিকগই চেইতইহান তি নুয়ারা। নুয়ারাইলে তোরে হজক দিত। কিন্তু আমার ধর্মহানাত, আমার শাস্ত্রহানাত আছে হজক এতা ইলতাই তি নুয়ারানার আগে চিন্তানা। অতএব খাদ্য কিহানরে মাততারাতা অন্নপ্রাশন কিতার কা? দামি দামি রূপালো সার দিয়া বেচতারা উতাও ফাটক বাজারেত্ত নানিয়া মুখখিরির অল্পা খেই চালাক করে গুরু হবা করে পেট পুস্তাই গুরু পালো। গুরুর গোবরের গোবর না নিয়া হাবি পাক্কার ঘর অনার কারণে আমারতা নুয়ারা পানি নিয়াম জবর না খোলাতা। গুরু এগর গোবরে, গুরু এগর যত বস্তু আছে তা ভিটাগত নেই অইলুহান আমারাং নুয়ারা পানিও না করলোহান। কলার গাছ লাগে, কলার থর খেই, কলার গাছ সেদিয়া হদিয়া উতালো। কলার গাছলো খেই যত প্রাকৃতিক খানি এতা যত খেইতেই দেহগত নুয়ারা পানি আলইতই। এহানর কা বুলিয়া আয়ুর্বেদ শাস্ত্রে আমার এতা পথ দেহুয়া গেছেগা। তো আজি যে নিঙল শৌ আহেছে, এ নিঙল শৌ আইলি বুলিয়া আগেকার মানুয়ে দুঃখ করলাতা, এবাকা হারৌ অইতারা, কারণ ভারতর রাষ্ট্রপতিগো বেয়াপাগো। এবাকার ভারতবর্ষে এনা রাষ্ট্রপতিগো মুনিগো না বেয়াপাগো, বেয়াপাগো। আরো বরং বেয়াপা শৌ আগো শিক্ষিতগো করিয়া যদি আমি ডাঙর করে পারিয়ার, উতাইলে ও বেয়াপা শৌগরেলো সমাজ, দেশ, গাঙ, পরিবার উন্নতি করতারা। গিরিগিথানি, এতা আমি মুনি থাইয়া ভাষাহান পেইলাংতা শহীদ সুদেষ্ণা শহীদ অইলারো। গিরিগিথানি, সুদেষ্ণা শহীদ অইলিতা বেয়াপাগো গুলিগো বুকত লাগিয়া। আজি আস্তা মণিপুরী সমাজে এনার ডিরেক্টর চাকরিহান করেছিলিগো কুমকুম সিংহ বেয়াপাগো। অতএব বেয়াপার আগেদে যে নমুনা লসিলা, আজি মনুসংহিতা লেরিকহান যেহান, ও মনুসংহিতা লেরিক উহানাত আমার বেয়াপাতারে নিয়ামপারা হিন করিয়া গেছেগা। মনুসংহিতার কারণে নারী জাতি এতা ভারতবর্ষে নিয়ামপারা দুঃখ অসিলা। নিঙলগই দৌ হমাইলে নরকে যানা বুলিয়া লেখে দেছে মনুসংহিতা। নিঙলে কোনোদিন মালঠেপে আনি গম নেই, নিঙলে দৌ মাদেনা গম নেই, এমনকি নিঙলে লেরিক তামকরানি গম নেই বুলিয়া লেরিকে লেখা আছে হিন্দু শাস্ত্রে। আজি যদি হিন্দু শাস্ত্রতা হবা করে পাকরিয়া যদি রাজা রামমোহনে সতীদাহ প্রথা যদি বন্ধ না করল, রাজা রামমোহন রায়গাছি আজি ভারতবর্ষর মানুয়ে তারে বিধবা বিবাহ, বাল্য বিবাহ, এতা হাব্বির গোসানাত যদি সংস্কার না করলাইস, আর এই ভারতবর্ষর নারী জাতি এহানে আজি রাসান করিক বলল, নকরিকা, নারী জাতিরে মুঙ্গানাত দিয়া করিয়ার। অতএব হাব্বিরে আহ্বান জানিয়ার হান, আমার সমাজর জাগরণর কৌয়াগ গোকুলানন্দ গীতিস্বামী মাতেতে দেয়, যুগে যুগে চেইতা বেয়াপাই জিঙেসিতা। এ স্লোগান এহান আমারতা প্রচলন করানি লাগে। সনাতন ধর্ম এহানে একমাত্র ধর্মহান, যে ধর্মহানে দেশহানর নাঙহান ভারত মাতা থদেসি। ইমা বুলিয়া যেহানরে শ্রদ্ধা করিয়ার। অতএব আজিকার নিঙল শৌ এগ, উজ্জেসেগা নিঙল শৌ এগ, হাব্বি বৈষ্ণবে নাম এহান শ্রবণ করিয়া, নিঙল শৌ এগ পুঞ্চি পালইয়া, হবা করে লেরিক তামকরিয়া, ধর্মর পথে থাইয়া, উজ্জ্বল অইয়া থাক বুলিয়া হাবিয়ারে হরিধ্বনি করানির কা সাধারণ ভক্তি কাত করি। সময় নাই। নিরন্তরে নরে ডাক বল হরি। হ্যাঁ? হরি বল। দইনা পিছেদে করতাই। লমই মতা লমই। তো, পিছি। আরে থাক, থাক, থাক। না, না, পিছেদে করতাই। দইনা পরে। আইদে, আইদে।